ปกติผมก็จะเปิดเบิ่งตลอดนั่นล่ะ เพราะผมเอาผ้าปกไว้เนาะ เงินตัวสิหาได้แต่ละบาทแต่ละสตางค์บ่เอ้ย ผมเก็บไปแต่ใช้หนี้เพิ่นเนี่ย เก็บไปแต่ใช้หนี้ใช้สิน พี่น้องครับ คือเราก็เพิ่งมาเนาะ พี่คำม่อนครับ ไอ้สิเว้าเรื่องเอา บ่แล้วครับ ผมเอาเลยนะที่นี่ สาบานต่อหน้าพระครับ มีพระจักองค์ออกมาเลยครับ ผมสาบานเลย เงินเคยสิได้แต่ละบาทมาหาลักขโมยกันนี่ ผมว่ามันบ่แม่นเรื่องง่ายเด้อครับ นั่นแหละ เงินศิลปินได้ส่วนที่ได้แต่ละบาทครับ มันบ่แม่นเฮ็ดงานนะครับ จนเหงื่อไหลไคลย้อยออกมาครับ ส่วนที่ได้แต่ละ ส่วนที่มุมมือ